গিরিগিথানি, সেই আমি পরপর দ্রৌপদীর বস্ত্রহরণ তিনহান পেয়া উইলেহান, 3 নম্বরহান মি আগেও শেয়ার করেছিলু, আরাক গাঙাহানরহান। এহান আমার চেংকুরির নিঙল পিদহান, কিন্তু নিঙল শৌ এতা চেইতে একেবারে মানে মুনি পারাসি বারো হুত্তুমে ও তানু মহারথী আকেগি চেইতে লাগেরতা। আজি আমি দেহে পারতাঙাই এপির মাঝে আমার নিঙল পিদ শৌ এতাই কতিহান মানে ফুটিয়া পাট এহান করে পারেসিতা, হাবি আগর পর আগ দেহে পারতাঙাই। এহানো সেতাই মহাভারতর যে 10 25-এ হারিয়া দ্রৌপদীর বস্ত্রহরণ অসিল, বারো দ্রৌপদীয়ে সংকল্প করেছিলি যে দুঃশাসনর রকতলো তেই মুরগো চুল বাধিত বুলিয়া, যে চুলগোতা আতহানলো ধরিয়া পাসারিয়া সভার ফামে আসুলিয়া আনেছিলগা, ও চুলও এদিনেত্ত খোলা থাইলতা। ওহানেই দেহে পারতাঙাই। সেই কতি হবা লাগে তা, পুরা এনে হুত্তুমে আহে দেহে তারা। এমনি হচ্ছে তাই, কতি হবা করে তানু পাট এহান ফুটিয়া নি তারা তা। নিঙল পিদ নামালসি। বাহ। এতে মাঝে হান মানে খেয়াল করানি জাগা, আমার ঠারলো করলাহানতে কতি হবা লাগে তা। নিজর ওই জাতহানর ইহানো থাই, পরিচয়হানো থাই, লগে ভাষাহানর আকৌ কতি হবা লাগে। বাহ, দ্রৌপদীর বস্ত্র কত করে নিল লাগে। এহান কিসাদে সভাহান, যেপেই মোর ইজ্জতহান বাঁচা নারল। যেপেই হাবিহান চুপ অইয়া আসিলা, উপেই মুদ্রা মোর ইজ্জতহান রক্ষা করল। স্বামী, মি দুঃশাসনর রকতলো চুলগ না দসু পেয়া, মোর চুলগ না বাঁধো। বাহ।